สวัสดีจ้า ครับ มาพ้อกันสามเทวดาอีกแล้วจ้า มื้อนี้สามเทวดาก็จะมาหาของในตู้เย็นกินจ้า ว่ามีหยังแหน่ แต่ว่าในตู้เย็นของน้องส้มมีแต่อาหารว่างมากเลยจ้า น้องส้มก็มาหาเบิ่งจ้าว่ามันมีบ่ ในช่องฟรีซกะว่างเปล่าจ้ะ มีแต่น้ำแข็ง แล้วก็ชั้นนี้ อู้ มีปลาอยู่ตัวนี้ แล้วก็ชีสจ้ะ แล้วก็มีน้ำแช่ไว้จ้ะ บักขามเปียกจ้ะ บักขามเปียกเฮ็ดกินได้บ่นอ เฮ็ดหยัง อันนี้มดแดง ข้าวแดกงาจ้ะอันนี้ อยู่ตรงนี้ก็มีหลายอย่างจ้ะ โอ้ย นี่เด้ เครื่องอิหยังล่ะนี่ เดี๋ยวเปิดเบิ่งก่อน โอ้ มีหมูสับแล้วตัวนี้ อันนี้มีหยังแหน่ มีบักถั่ว เราต้องคิดว่าต้องมีผัดกะเพราแน่เลย แล้วก็มีผักอีตู่ไทย โอ้ มี ผัดกะเพราแน่ ผัดกะเพราไข่ดาวจ้ะ สูตรได้ ถ้าไปติดตามตอนเช้าจะมาทอดไข่ดาวก่อนจ้ะ เพื่อที่จะทอดแล้วให้มันสะเด็ดน้ำมันจ้ะ เอาผู้ละฟองเลยจ้ะ น้ำมันกะค้างฮ้อนเลยจ้ะ ต้องเอาตะหลิวออกจ้า โอ้ย โอ้ ฟองแต่ใหญ่ อย่าเพิ่งไปเฮ็ดมันมาอัดจ้ะ เอาบักพริกแกงลงไปจ้ะ มื้อนี้น้องส้มเฮ็ดให้หมู่กินจ้ะ เอากระเทียมเลย คนจ้ะ ไหม้แล้วจ้ะ เอาหมูสับลงเลยจ้ะ ตอนนี้หมูก็รอด เฮ็ดเนื้อหมูสุกแล้วจ้ะ ก็จะมาปรุงเครื่องจ้ะ ใส่ผงชูรสจ้า แล้วก็น้ำตาลจ้ะ น้ำตาลนิดหน่อยจ้า ซีอิ๊วขาวจ้ะ ซีอิ๊วดำจ้า เพิ่มสีสันจ้ะ แล้วก็เอาซอสหอยลงไปเลยเด้อจ้า คนเลยเด้อจ้า เอาบักถั่วซอยลงไปเลยเด้อจ้า น้องส้มผัดเสร็จแล้วก็จะซิมจ้ะ ข้าวเหนียวนุ่มอ่ะ ใส่ซีอิ๊วขาวอีกจ้ะ ขั้นตอนสุดท้ายก็จะเอาผักอีตู่ไทยลงไปเลยเด้อจ้า ล่ะจ้ะ แล้วก็จะมาซ้ำพี่น้องแซ่บจ้า มีไข่ดาวนำจ้ะ มาเด้อจ้ะ มากินผัดกะเพราไข่ดาวกับน้องส้มเด้อจ้า กับน้องออยนำเด้อจ้า กับน้องบีมนำเด้อครับ กับ ไม่ใช่กับเบิดเลย มันยังไง ฝีมือเราแซ่บบ่ แซ่บ แซ่บ ห้ามตั๋วนะ บ่ตั๋ว ไข่ดาวก็แซ่บจากใจน้องส้มทอดเอง ไข่ดาวบ่นัวเพราะว่าบ่ได้ใส่น้ำปลา ซึ่งกับอันนี้มันก็นัวจ้ะ มื้อนี้น้องส้มเฮ็ดทุกอย่างเลยจ้ะ ให้พวก คนหนึ่งกินน้ำหลบพี่น้อง หนูว่ากินบักทอดเซ็ต แบบไปซื้อนมมากินเลยจ้ะ ซื้อนมมากินแต่ว่ามันก็บ่เซาจ้ะ ท้องเซาจ้ะ ปลาแมงวันนะ เผ็ด บักถั่วก็หวานดีค่ะจ้ะ บีม เธอคือหยังมาแล้ว เธอคือตอดไป เธออยากลบกัดเธอบ่ ที่บีมขยับไปเพราะว่าบีมย้านนางฟ้า มื้อนี้คิดว่ามันสิเบิดบ่ บ่เบิด คันเบิดเด้ น้องออยก็วางซั่นน่ะ น่าจะเบิด ถ้าอยากกินข้าวเช้าอยู่ เรากินแล้ว กินแล้วจะหิวอีก น้องท่านอยากรู้ว่าส้มเฮ็ดแซ่บบ่แซ่บก็ลองเอาไปเฮ็ดกินเบิ่งเด้อจ้ะ ว่าส้มเฮ็ดแซ่บหรือบ่แซ่บ แต่น้องออยบอกได้เลยว่าน้ำส้มเฮ็ดแซ่บอีหลี มันเอาหน้ามาเสียงใหม่หลังคนๆ หน่อย บีม ตอนนี้หนูจะกินแล้ว จับท้อง อิ่มละ ฝากกดไลค์กดแชร์กดติดตามด้วยจ้า ฝากเป็นกำลังใจให้น้องส้มเฮ็ดคลิปออกมาเรื่อยๆ ด้วยจ้า อยากให้น้องส้มเฮ็ดคลิปหยังก็เม้นมาได้เลยด้วยจ้า ขอบคุณ